بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އެކަލާނގެ ފޮނުއްވެވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ވެލްޝް ހަރުބަހެއްގަ އޮވޭ، ބަހެއް ނެތް ޤައުމަކީ ހިތެއް ނެތް ޤައުމެކޭ. ހިތެއް ނެތް ޤައުމެއްގަ އުޅޭކަށް އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް ކުއްޖަކު ބޭނުމެއް ނުވާނެ. އެގޮތުން މި ދިވެހި ރާއްޖޭގެ ހިތަކީ ދިވެހި ބަސް. މި ބަސް ދެކެ އަޅުގަނޑު ވަނީ އަމަށަކު ލޯތްބެއް ނޫން. މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފަ މައުޟޫޢަކީ ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ވަރަށް ލޯބިވޭ މި މައުޟޫޢު. އާދެ، ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ލޯބިވަނީ އެއީ އަޅުގަނޑުގެ މާދަރީ ބަސް ކަމަށް ވީތީ. އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަގެ ފަރާތުން ވާރުތަވީ ބަސް ކަމަށް ވީތީ. ކާފަޔާ މާމަ އަޅުގަނޑަށް ދަސްކޮށްދިން ބަސް ކަމުގަ ވީތީ. ކާބަފައިންގެ ހަނދާންތަކާ ޒިކުރާތަކާ ގުޅި ލާމެހިފައިވާ ބަސް ކަމުގަ ވީތީ. އިއްޔެޔާ މިއަދާ މާދަމާވެސް އަޅުގަނޑު ވާހަކަ ދައްކާނީ މި ދިވެހި ބަހުން. މި ދިވެހި ބަހާ އަޅުގަނޑަކަށެއް ވައްކެއް ނުވެވޭނެ. އެއީ އަޅުގަނޑުގެ މުސްތަޤްބަލާ ގުޅިފައިވާ ބަސް. އަޅުގަނޑުގެ ކުރިމަގާ ގުޅިފައިވާ ބަސް. އެހެންވެ ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ލޯބިވަނީ އެއީ އަޅުގަނޑުގެ މާދަރީ ބަސް ކަމަށް ވީތީ. އާދެ، ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ލޯބިވަނީ އެއީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ޚިޔާލާ ގުޅިފައިވާ ބަސް ކަމަށް ވީތީ. އަޅުގަނޑުގެ ސިކުނޑިއަށް ވެރިވާ ޚިޔާލުތައް ވަންނަނީ މި ދިވެހި ބަހުން. އަޅުގަނޑު އަތުރާލާ ޖުމްލަތައް އަތުރާލަނީ ވެސް މި ދިވެހި ބަހުގެ އެހީގަ. އެފްރިކާގެ ލީޑަރު ނެލްސަން މަންޑޭލާ ވިދާޅުވަނީ، މާދަރީ ބަސް ނޫން އެހެން ބަހަކުން މީހަކާ މުޢާމަލާތު ކުރާނަމަ، އެ ވާހަކައެއް ވަންނާނީ އެމީހެއްގެ ބޮލަށޭ. ނަމަވެސް، މާދަރީ ބަހުން އެމީހަކާ މުޢާމަލާތު ކުރާނަމަ، އެ ވާހަކައެއް ވަންނާނީ އެމީހެއްގެ ހިތަށޭ. އަޅުގަނޑުމެން ދިވެހީން އުފާވެރި ވަގުތުގަ އެންމެ ފަސޭހަކަމާއެކު ޝުޢޫރުތައް ފާޅުކޮށްލަނީ ދިވެހި ބަހުން. ހިތާމަވެރި ވަގުތުގަ ރޮއެގަންނަމުން ވެސް ވާހަކަ ދެއްކެނީ ހަމަ މި ދިވެހި ބަހުން. ބޭއިޚްތިޔާރުގަ ހަޅޭލަވާގަނެވެނީ ވެސް މި ދިވެހި ބަހުން. އެއީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންގެ ހިތާ ގުޅިފައިވާ ބަސް ކަމަށް ވީތީ. އެހެންވެ، މާދަރީ ބަސް ދެކެ އަޅުގަނޑު ލޯބިވަނީ، އާދެ، ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ލޯބިވަނީ، އެއީ އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ޚިޔާލާ ގުޅިފައިވާ ބަސް ކަމަށް ވީތީ. އާދެ، ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ލޯބިވަނީ، އެއީ ދިވެހީންނަށް ލިބިފައިވާ ބޮޑު ފަޚުރެއް ކަމުގަ ވީތީ. ދުނިޔޭގަ 198 ޤައުމު އޮންނައިރު، މާދަރީ ބަހުގެ ޝަރަފް ލިބިފައިވަނީ ވަރަށްވެސް މަދު ޤައުމަކަށް. ދަންނަވަންތޯ، ދުނިޔޭގެ އެންމެ ބާރުގަދަކަމަށް ދަޢުވާ ކުރަމުން އަންނަ އެމެރިކާއަކީ ވެސް އަމިއްލަ ބަހެއްގެ ޝަރަފް ލިބިފައިވާ ބައެއް ނޫން. އެމީހުން ވާހަކަ ދައްކަނީ އެހެން ބައެއްގެ މިލްކަކުން. އެމީހުން ލިޔެއުޅެނީ އެހެން ބައެއްގެ އަކުރަކުން. ނަމަވެސް، މި ކުޑަކުޑަ މި އާބާދީ ގޮތުން މަދު ދިވެހި ރާއްޖެ މިވަނީ އަމިއްލަ ބަހެއްގެ ޝަރަފް ލިބިފަ. އެ ބަހާ ގުޅޭ އަމިއްލަ އަކުރު ސެޓެއް ވަނީ ލިބިފަ. ކިހާ ބޮޑު ފަޚުރެއްތޯ؟ ކިހާ ބޮޑު ޝަރަފެއްތޯ؟ މި ބަހުން އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމާ ޤައުމިއްޔަތު ރަމްޒުކޮށްދޭ. އެހެންވެ، ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ލޯބިވަނީ އެއީ ދިވެހީންނަށް ލިބިފައިވާ ބޮޑު ފަޚުރެއް ކަމަށް ވީތީ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި ބަސް ދެކެ އަޅުގަނޑު ވަރަށް ލޯބިވޭ. އެއީ އަޅުގަނޑުގެ މާދަރީ ބަސް ކަމަށް ވީތީ، އަޅުގަނޑުގެ ވިސްނުމާ ފިކުރާ ޚިޔާލާ ގުޅިފައިވާ ބަސް ކަމަށް ވީތީ، އަދި އެއީ ދިވެހީންނަށް ލިބިފައިވާ ބޮޑު ފަޚުރެއް ކަމަށް ވީތީ. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހި ބަހަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.